দাঁড়া পাইতাম না, কয় একটা চড় দিলাম ইগুরে, খবিসর বাচ্চা ইগুরে। তুন কি গুরে? কোরআনর ভুল আইজ দিন পর্যন্ত কুনু বন্দা নাই যেন দুনিয়াত ভুল বাকরনেওয়ালা। আর তুন কি গুরে খাইলকুর ছাগি বাচ্চা, তুন ভুল বাকরাত লাগি গেছত। আসসালামু আলাইকুম। কিতা কররা, আপনারা সব ভালা আছইন? আশা করি আপনারা সব ভালা আছইন। কয়েকটা দিন থাকি দেখরা নি, 2-3 দিন থাকি মানে খুব ভিডিও একটা চলে, এক নাস্তিক এগুর লইয়া। কারণ তার নাম লইতে মানে আমার ঘিন্না করের, বুঝছইন নি? তার নাম অইলো গিয়া আইয়ুব আলী, এখন শর্মা লাগাই দিছে লগে, আইয়ুব আলী শর্মা লাগাই দিছে এখন। এ খবিসে, এই নাস্তিকে করছে কিতা? হে কোরআনর ভুল ব্যাখ্যা হে বাকরাত লাগি গেছে, বুঝ পাইতরায় নি? হে কোরআনর ভুল ব্যাখ্যা বাকরাত লাগি গেছে, প্লাস আলিম অকলর বিষয়ে যা তা হে মন্তব্য করে। এই পাগলরে কইতে চাইয়ার, তোর লাখান আরো কত পাগল অকল আইছইন আর গেছইন, বুঝছত নি? দুনিয়াত ইলা পর্যন্ত, আইজ পর্যন্ত কুনু বন্দা আবো জন্ম অইতে পারছইন না যেন কোরআনর ভুল ব্যাখ্যা বাকইলিতো। আর তুন কি গুরে? তুন কান থাকি আইলে এক ছাগি বাচ্চা রে? তুন যেন কোরআনর ভুল বাকরাত আই গেলে, হ্যাঁ? কাইল দেখি আর একটা ভিডিও হে বানার, কান্দের আর দেখার, হ্যাঁ? মুসলমান সমাজে আমরার দুধ লইন না, মুসলমান সমাজে আমরারে ইনো থাকতে দিতরা না, চলতে দিতরা না, কইন নাস্তিকর ঘরর ইতা দুধ লইতাম না। আরে তুইন যুদিন অত ভালা মানুষ, তুইন যুদিন অত ভালা মানুষ, তুইন কান্দিতরে আর ভিডিও দেখাইতরে, তে তো বাজারো নিয়া বেচতে, বাজারআলা কিতার লাগি লইন না? যুদিন মুসলমান সমাজে তোর দুধ ইতা কিনিতরা না, তে তো হিন্দু সমাজে কিনিতা। তুইন বাজারো নেস না, কারণ না, কুনু সমাজে কিনতা না, কারণ তুইন এক নম্বর একটা খবিস মানুষ, তুইন কাফির, মুনাফিক, হ্যাঁ, কারণ এর লাগি কিনতা না। তুইন যে থালো খাইতরে, অউ থাল তুইন খানা করলে, হ্যাঁ? তুইন জন্ম অইলে কুন ঘর রে? হুরু থাকি বড় অইলে কুন ঘর রে? অতদিন ধর্ম কিতা পালন করিয়া আইলে? আর এখন তুইন যেন নাস্তিক অইগেলে, আর এখন নাস্তিক অইছত অস না, তুই তোর যেছাতা করস না। তুইন ভুল ব্যাখ্যা বাকরি দেখাইতরে কি, হ্যাঁ? কোরআনে অতা হিকায়, কোরআনে হতা হিকায়, ইসলাম ধর্ম অতা হতা। ইতা নানি দুনিয়াত বউত আইছইন আর গেছইন, বুঝছইন নি? কেউ আইজ পর্যন্ত কোরআনর ভুল বার করতে পারছে না। আর ইলা কুনু বন্দা দুনিয়াত জন্ম অইছে না, আর অইতোও নায়। কোরআনর ভুল, কোরআনর বিষয়ে যে ইলা ভুল বাকরাত লাগছে নানি, হে নিজে খুদ দুনিয়া থাকি মিটি গেছে, আর তুমি রইছো নি ছাগি বাচ্চা? হ্যাঁ, তুমারে অউ কথা কইয়ার, তুমি নাস্তিক অও, যেছাতা অও, যেছাতা করিলাও, কিন্তু তুমি কোরআনর বিষয়ে মাত মাতিলে কুনু দুনিয়ার, পুরা দুনিয়ার মুসলমান সমাজ কেউ চুপ থাকতা নায়, বুঝছো? আর অইন্য ধর্মর মানষে বুঝ পাইন যেন কোরআনে কিতা শিক্ষা দেয়, সবে মানইন। কোরআনো একজন মানষর লাইফ জন্মর আগে থাকি লইয়া জন্মর বাদ পর্যন্ত A to Z চলার লাইন, সব কাহিনী A to Z সম্পূর্ণ সুন্দর করি লেখা আছে। আর অউ হিসাবে বর্তমান দুনিয়া চলের, অউ হিসাবে মানুষ চলতরা। আর তুইন বেটা আই গেলে অখান ভুল ব্যাখ্যা দেওয়াত পাগল খানর, নাস্তিক খানর। তা আপনারা মনে হয় অ্যাকচুয়ালি ব্যাপারটা বুঝছইন, মানে, মুই কইতাম ইতা মন দিলেও নানি ভাল লাগে না ওইটা জিনিস। আইজ দেখো দুনিয়াত কততা চলের, এই আর এগু কান থাকি বার অই গেছে, বার অইয়া এখন নয়া নয়া এক ভঙ্গি করে নানি, ইতা মুখেদি জবান বার অয় না। আমার যুদিন দাঁড়া পাইতাম না, কয় একটা চড় দিলাম ইগুরে, খবিসর বাচ্চা ইগুরে। এখন দেখো, হ্যাঁ, তার অতা অর না, হতা অর না, হে ঘর ছাড়িয়া যারগি, হে অতা ছাড়িয়া যারগি, ইতা সব হুদ্দারে বই, ইতা সব ইতা একটা বেইমানি করে। হে যুদিন হাছা ইতা করতো না নি, হে ই ঘরো থাকলো না অনে, আর নাইলে হে মিডিয়ার সামনে আইয়া কইলো না অনে। তুই তো আফরকে চেষ্টা করস না, তুই সামনে আইতরে, আইয়া ভিডিও বানাইতরে আর কইতরে, ইতা সব প্ল্যানিংয়ে চলে, সব তালে চলে, বুঝরা নি আপনারা? ইতা ব্যাপারটা ভালা করি বুঝি লইবা। ইতা সব তালে চলে, ইতা সব ইয়ে চলের। আরে কোরআনর বিষয়ে উল্টা পাল্টা মাত মাতিয়া দুনিয়াত কেউ ইয়ে করতে পারছে না, আর তুই কি গুরে? কোরআনর ভুল আইজ দিন পর্যন্ত কুনু বন্দা নাই যেন দুনিয়াত ভুল বাকরনেওয়ালা। আর তুই কি গুরে খাইলকুর ছাগি বাচ্চা, তুই ভুল বাকরাত লাগি গেছত। তে আপনারা অবশ্য মনে হয় বুঝতে পারছইন, কিছু মাথা মানি গরম অই যায়, বুঝছো না নি? ইতা ব্যাপারে, ধর্মর ব্যাপারে মাতার বাদে নানি একদম দিলো আঘাত, পুরা একদম মনো শান্তি লাগে না। আর কিতা কইতাম? তো ভুল অইলে মাফ করবা, আপনারা ভিডিওটা একটু বেশি করি শেয়ার করি দিবা। আসসালামু আলাইকুম।